그랜저IG 신차 금수 중 외관 금수를 하기 위해서 LED 조명 부스로 이동합니다. LED 조명 부스는 페인트 도장면에 스크래치나 비노를 찾기가 쉽습니다. LED 조명 부스에서 단차, 스크래치, 비노를 찾습니다. 외관 금수는 실내 금수, 엔진룸 금수, 유리 금수, 휠 타이어 금수, 트렁크 금수로 이루어집니다. 지금 담당자가 페인트 도장면이나 단차를 체크하고 있습니다. 또 안쪽도 꼼꼼하게 체크합니다. 유리 금수도 합니다. 유리 끝선이 깨어지는 경우가 많아서 체크합니다. 트렁크 금수합니다. 트렁크 안쪽 페인트 도장면이나 조립 상태를 체크하겠습니다. 지급품 체크합니다. 사용설명서 비상삼각대 체크합니다. 트렁크 바닥면 체크하겠습니다. 엔진룸 금수하겠습니다. 본넷 안쪽 도장면 페인트 상태를 체크합니다. 구석구석 꼼꼼하게 체크합니다. 엔진 오일 누유, 미션 오일 누유, 각 부품 조립 상태를 체크합니다. 엔진 오일 체크하겠습니다. 엔진 오일 양 상태 점도를 확인합니다. 실내 금수합니다. 선바이저 조명 등 여러가지 실내 전장품을 작동해 보고 체크합니다. 그랜저IG 신차 금수 중 외관 금수 결과는 페인트 도장면에 스크래치가 있습니다. 도 아래쪽에 스크래치가 있고요. 도 하단 끝선에 스크래치가 있습니다. 도 끝선 페인트가 까졌습니다. 브레이크 등에 스크래치가 있습니다. 그리고 비놀이 있고요. 이 부분도 페인트 불량입니다. 먼지 같은 게 섞여 들어갔습니다. 사진을 찍어서 차주님께 전송해 드렸고요. 결과를 기다리고 있습니다.